안녕하세요. 대구에서 신령님 모시고 있는 운영궁 신당의 해령제자입니다. 네, 선생님 안녕하세요. 네, 반갑습니다. 또 한 달이 지났네요. 시간 너무 잘 가는 것 같아요. 그렇죠. 네. 또 한 달의 근황을 또 안 들어볼 수 없으니까 또 어떠셨는지. 뭐 같은 듯 다른 하루입니다. 같은 듯 다른 하루. 네, 손님 보고 또 기도하고 뭐 또 초하루 준비하고 계속 그렇게 지냈었어요. 요즘 오시는 분들은 어떤 분들이 좀 오세요? 어떤 고민거리를 가지고 오시는 분들이 좀 계시는지. 요즘 좀 신기하게 네. 불륜. 그런 분들이 그러니까 그런 고민을 갖고 오시는 분들이 계시는 거죠. 그런 고민 또는 그런 커플. 또는 그거에 대한 상처. 네. 그런 분들이 좀 지난달에는 조금 유독 많이 오셨어요. 그러니까 그게 약간 그런 게 있는 것 같아요. 우리 왜 장사도의 사대라는 게 있잖아요. 그 첫 손님이 뭐 이렇게 그런 것처럼. 안 그래도 또 이제 궁합을 하나 보려고 해서 그런지 모르겠는데 또 이런 얘기가 나와서 네. 그래서 일단은 저희도 저희 이제 궁금한 분들을 인물을 가져왔는데 네. 일단은 한번 봐주시면 감사하겠습니다. 네. 이분은 일단 남자분 중점적으로 일단 봐주시고요. 네. 하면 될 것 같습니다. 자, 남자분 불러드릴게요. 네. 우리 요 남자 자손은 할미가 보니까 일단은 성실한 사람이다. 이렇게 공수가 내려오고 그러면서도 이 사람이 끼가 많다. 그래서 이 사람은 사방팔방 내 끼를 좀 펼치고 돌아다녀라 하는 사람인데 나이가 60 하나가 됐음에도 이 사람은 아직도 지금 보여주시는 게 좀 이렇게 젊은이 못지않다 그러셔요. 예. 에너지가 젊은이 못지않고 굉장히 인생을 즐기는 사람처럼 보여요. 맞습니다. 네네네네네. 그래서 그런데 이제 요아가가 항상 시끄러운 게 여자 자리. 여자 자리가 조금 이제 시끌시끌 할 수 있다. 네네네. 왜냐면 이 사람 끼가 많잖아요. 네네네. 그러니까 괜시리 말이 나올 수 있다. 괜시리? 네네네. 괜시리라는 거는 구설. 그런 구설. 네네네. 말이 나올 수 있는 사람이고 또 이제 여자를 같이 불러주셨잖아요. 그러면 요 여자분은 사실은 이 남자하고 성향이 완전 다르다 그러셔요. 네. 그래서 이분은 굉장히 예민한 사람이죠. 좀 어떻게 보면은 이렇게 스트레스에 좀 취약한 사람. 그러니까 이 남자는 스트레스 받으면 훅 놀러 가버리고 좀 툴툴 털어버리는 그런 에너지라면 이 여자분은 그게 좀 안으로 사귀는 스타일이다 그러셔요. 그러다 보니까 이제 이 남자를 여자가 아무래도 좀 이렇게 이해를 해야 되죠. 아니면 남자가 여자를 이해를 해주던가. 그러니까 둘 중에 하나는 이 관계 같은 경우는 이해를 하면서 가야 되는 궁합이다 그러십니다. 그러면 지금 누가 더 이해를 하고 있는 입장일까요?
그런데 여기는 겉으로 보기에는 여자가 이해해 주는 것 같지만은 또 속으로 들어가면 남자도 자기도 이해해 준다 소리가 나온다. 어떤 부분이 좀 그럴까요? 나도 많이 참는다 그래요. 그러니까 서로 그런 부부 사이 관계에서요. 그러니까 나오미 보면 여자가 좀 참아가는 것 같고 남자분이 활동적이니까 좀 그렇게 보이지만은 속으로 딱 이제 들어가면은 남자분도 이렇게 얘기하면 섭섭하다 그래. 나도 참고 산다 그래. 나도 알게 모르게 참고 살았다. 그런 거지. 근데 선생님 말씀대로 이제 지금 보여지기에는 여자분이 이렇게 항상 그렇죠. 참고 대외적으로는 이제, 그렇게 네. 보입니다. 네. 네. 그럼 이 두 분은 좀 잘 맞을까요? 합이? 그런데 둘이 지금 보여주시는 거는 그렇게 지금까지 잘 살아왔기 때문에 이렇게 지금도 앞으로도 또 그렇게 지금까지 살아온 것처럼 그렇게 계속 이어진다라고 보여집니다. 그게 약간 이 두 분이 습관처럼 몸에 배어 있다 그래요. 습관처럼. 근데 이 두 분은 부부이신데 어떤 위기는 없었을까요? 그동안? 그동안에 살면서 위기가 많았죠. 이궁합은 위기가 올 수밖에 없죠. 요 궁합은 왜 위기가 올 수밖에 없냐면은 요 여자 자수는 사실은 외로운 사주다. 그래서 요 사람이 외로운 사주를 타고 태어나서 내가 남편이 있지만은 이 남편이 한 번씩 이렇게 밖으로 돌 때는 이 여자분이 굉장히 외로움을 많이 느꼈다 그래요. 네, 말은 안 하지만. 예, 그래서 그럴 때마다 둘이 좀 투닥투닥 싸우고 뭐 어떻게 보면 또 한 번씩 뭐 온산에 사네 얘기도 나왔을 거야. 그러나 그 고비들을 근데 둘이가 또 서로 좋아합니다. 그래요? 지금 보여지는 게. 예. 그래서 그 좋아하는 마음으로 이제 남자분도 나도 참고 산다. 니만 참나. 나도 참는다. 이런 게 있어서 그래서 이제 둘이 지금 같이 이렇게 쭉 동반자처럼 이어져 왔다 그러셔요. 그러면 앞으로 그러니까 지금까지의 위기를 잘 극복했다고 말씀하신 거잖아요. 그럼 앞으로도 그 어떤 그런 위기가 또 올 수도 있을까요? 앞으로는 없겠지. 이제 서로 같이 늙어가는 처지에 지금 마음자리 보여주시는 것도 서로가 그런 마음이 없다 그러시거든요. 예. 그래서 앞으로도 뭐 지금까지 참고 살았는데 굳이. 지금까지 잘 해왔으니까. 네네네. 이 남자분 조금만 더 여쭤볼게요. 이 남자분은 좀 어떤 성향을 갖고 있고 좀 더 이 인물에 대해서 조금만 더 자세하게 얘기 시간을 한번 여쭤보자. 이 아빠야는요, 자기 하고 싶은 건 다 해야 된대요. 네, 맞습니다. 자기 하고 싶은 거 다 해야 되고, 자기가 아직 60대지만 그렇게 생각 안 한대요. 네, 젊은이다, 아직까지도. 청춘이다, 그렇게 생각해요. 네, 그래서 지금도 내가 하고 싶은 거 있으면 다 해봐야 되고요. 뭐, 먹고 싶은 거, 뭐, 하고 싶은 거, 입고 싶은 거 다 해봐야 된다, 그래요. 성향이 그런 사람이에요. 그렇지만 이 사람이 좋은 거는요, 이제, 성실하고 막 이렇게 꾀부리는 사람은 아니다. 네네네네. 이 사람은 이제 뭐 선생님 말씀대로 많은 걸 좀 도전도 하고 뭘 하고 뭐 사업도 이렇게 하시고 하시는데 그런 측면에서는 하는 일마다 잘 될 수 있을까요? 사업적인 부분. 요 사람이 근데 한 3, 4년 전에 고비가 한번 살짝 왔었구만. 금전적으로 고비가 한번 왔는데 그 고비를 잘 넘어갔다 소리가 나오고 지금은 그래도 그때보다는 좋다 그래요. 네네네네. 그래서 뭐 이 사람은 근데 고비가 없는 사람 아닙니다. 사주 자체가 늘 이렇게 좀 네네네네 왔다 갔다 하시는 분이에요. 네네네. 좀 안정권이 들었을까요?
올해는 그래도 해운이 평탄한 해운이거든요. 네. 네, 그래서 그때 한 4, 5년 전에 조금 어려우셨던 것 같아요, 금전적으로. 그런데 그게 지금은 좀 그래도 어느 정도 궤도에 올라왔다, 이렇게 보여지고, 그러다 보니까 이 두 부부도 조금 더 이제 금실이 많이 좋아졌다. 아, 오히려 네, 그렇게 해서. 네, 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 네. 근데 선생님 말씀처럼 이분이 정말 밖으로 많이 돌아다니시고 막 사업도 이것저것 많이 하셨는데 이분이 그 인생에서 이 이제 여자분을 만난 게 좀 어떤 의미가 있을까요? 이 여자분을 만난 게 네. 인생에서, 네. 그런데 요 궁합은 요게 전생부터 이어지는 궁합이라서 이 생에 뭐 둘이가 서로 물론 좋아서 만났겠지만은 만날 수밖에 없는 인연이었다 그러셔요, 할머니가. 아, 전생부터 이어졌다고. 예. 그러니까 이게 이제 둘이 투닥투닥 해도 배필인 거야. 이런 궁합은 배필이죠. 전생부터 이어졌다는 게 선생님 좀 와닿지가 않아서 근데 어떤 느낌인가요? 서로 갚을 게 있다 그러셔요. 아, 서로에게 서로에게. 서로에게 빚이 있다. 서로에게 받아야 되는 빚이 있어서 만난 궁합이라서 이 남자분도 이 여자분을 많이 품어주고요. 네. 이 여자분도 이 남자분을 많이 이렇게 이해해 줍니다. 그게 서로 빚 갚는 거야. 예, 예, 그럼 예. 그 전생에 어떤 사이 어떤 관계였는지는 알 수 없을까요? 한번 봅시다. 지금 나한테 장면이 하나 딱 보여주시는 게 이 네. 남자분이 좀 어린 소년 같은 시절에 이 여자분이 조금 더 어른이에요. 네. 그러니까 청소년인데 요 남자는 아기 조금 어린이 초등학생 정도였고 그때 이 남자분이 좀 뭔가 위험에 처해 있는 거를 이 여자분이 구해줬다 그래요. 그래서 이제 서로가 그게 또 갚을 빚이 있고 그 사실은 이 남자분이 이 여자한테 더 많이 갚아야 돼. 아, 네네. 갚아야 되는 궁합이야. 그럼 그렇게 오래전부터 이 연을 이어온 거네요. 그렇죠. 그래서 그렇게 위기가 있어도 쉽게 떨어질 수 없었던 그렇죠. 부분이 끈끈하게 네 어. 빚을 다 갚을 때까지 못 헤어집니다. 신기하네요. 예. 이게 그런 한 번도 궁합이 이런 있습니다. 전생부터 현생까지 이어지는 거를 본 적이 없는 것 같아요. 간혹 이런 궁합 찾아오셔요. 어, 선생 인연. 그러면 이 인연은 뭐 좋다 나쁘다를 떠나서. 특별한 거네요. 네네네네네. 그렇죠. 운명 같은 거죠. 네. 운명 같은 사이. 예. 알겠습니다. 이 운명 같은 사이 어떤 분인지 말씀드릴게요. 너무 궁금하네. 남자는 그 이봉원 씨고 여성분은 박미선 씨. 어머. 뭔가 얼추 맞는 것 같기도 해요. 소름 끼친다. 네. 이게 왜냐면은 대외적으로 비춰졌을 때 말씀드린 이봉원 씨는 밖으로 많이 돌아다니시고 맞아요. 사업에 손 벌리시고 실패하시고 이런데 이제 박미선 씨가 많이 품어주시고 되게 많았잖아요. 근데 이게 되게 신기하네요. 전생 맞아요. 그래서 이 두 분은 뗄래야 뗄 수 없다. 그리고 이 남자분은 인생을 즐기기 위해 왔다 그러셨어요. 할머니께서. 인생을 즐기기 위해 왔기 때문에 내가 하고 싶은 거 다 해야 된다. 아까 공사 그렇게 내려왔잖아요. 하고 싶은 거 있으면 못 참아. 다 해봐야 돼. 그런데 그거를 또 여자분이 이해를 해주고 품어주고 가는 모습이었고. 네네네네. 알고 나니까 더 공수가 이렇게 맞춰지네요. 그러게요. 네네네. 근데 이봉원 씨는 사실 박미선 씨 아니었으면은 좀 가정을 이루기는 쉽진 않을 것 같은데. 이 사람은 이제 좀 한량 기질이 예. 있는 사람이라서. 그런데 사실은 이분은 만약에 박미선 씨를 안 만나서도 여자를 만납니다. 여자가 없는 사주는 아니에요. 예. 오히려 박미선 씨가 좀 외로운 사주지요. 오히려. 예. 근데 그러면은
이제 남자분이 여자분한테 더 좀 잘 해야 되고 은혜까지 전생 입었는데 잘 해야 되는데 뭐 잘하고 있는 걸까요 지금? 자기 나름대로는 잘하고 있다 그래. 큰 소리 쳐. 아니 안 그래도 지금 요 부부가 지금 주말 부부예요. 이제 남자분은 저기 천안에서 요식업 짬뽕집을 하고 계시고 이제 박미성 씨는 이제 서울에서 이제 방송 활동을 하시는데 이제 몸이 좀 멀리 떨어져 있다 보니까 또 그래서 더 애틋해지신 것 같은데. 오히려 더 네. 더 애틋해진 것 같아요. 근데 이 두 분이 뭐 특별한 연이 있다고 하니까 맞습니다. 인상적이네요. 맞습니다. 네네네. 그럼 이 두 분 뭐 앞으로도 문제 없다고 말씀해 주셨는데 그래도 좀 조언해 주실 부분이 있다면 해주시고 마무리할게요. 지금 근데 보여주시는 게 서로가 서로를 많이 이해를 하고, 네, 그래도 어느 정도 이제 이게 정말 습관처럼 몸에 배어버린 거예요. 서로 이해해주고 가는 이 삶이. 그래서 약간 동반자적인 그런 느낌이거든요. 그래서 지금처럼 이렇게 꾸준히 잘 하시면은 뭐 앞으로도 계속 이렇게 해서 100년회로 하실 수 있을 것 같습니다. 네네네. 알겠습니다. 감사합니다. 네, 감사합니다.